వెల్కమ్ టు డాక్టర్ గ్రోజియో ఫోర్స్ FN24. విశాఖ తీరానికి చేరే సమయంలో యాంత్రిక పడవలో మంటలు చెలరేగి పూర్తిగా కాలిపోయిన ఘటన మత్స్యకార వర్గాల్లో గందరగోళం సృష్టించింది. 5 సిబ్బంది సముద్రంలోకి దూకి సురక్షితంగా బయటపడగా పడవ మాత్రం పూర్తిగా ధ్వంసమైంది. మత్స్యకారుల సంఘాలు ఈ ప్రమాదానికి యాంత్రిక లోపమే కారణమని నిర్ధారించాయి. పడవ నష్టం సుమారు 40 లక్షల రూపాయల వరకు ఉంటుందని అంచనా. ఈ నేపథ్యంలో మత్స్యకారులు తమ పడవ నష్టానికి పరిహారం కోరుతున్నారు. పెరుగుతున్న వ్యయాలతో పోరాడుతున్న మత్స్యకారులు ప్రభుత్వం తక్షణమే ఆర్థిక సహాయం అందించాలని విజ్ఞప్తి చేస్తున్నారు. యాంత్రిక లోపాలు, భద్రతా పరికరాల కొరత ప్రమాదాలకి దారితీస్తుందని, దీనిపై ప్రభుత్వం తగిన చర్యలు తీసుకోవాలని మత్స్యకార సంఘాలు డిమాండ్ చేశాయి. ఈ ప్రమాదం మత్స్యకార భద్రతపై ప్రభుత్వం అవగాహనను పెంపొందించాల్సిన అవసరాన్ని గుర్తు చేసింది. చేపల వేటకు వెళ్లిన బోటు ప్రమాదంపై రాష్ట్ర మత్స్యశాఖ మంత్రి అచ్చెన్నాయుడు ఆరా తీశారు. మత్స్యకారుల పరిస్థితి అడిగి తెలుసుకున్నారు. ఆంధ్రప్రదేశ్ లో ఇటీవల జరిగిన భారీ వరదల కారణంగా మత్స్యకారులు కూడా తీవ్రంగా ప్రభావితమయ్యారు. ఈ కష్టకాలంలో మత్స్యకార సమాజాన్ని పునరుద్ధరించడానికి ఆక్వా ఫీడ్ రంగంలో ప్రసిద్ధిగాంచిన అవంతి గ్రూప్ ముఖ్యమంత్రి సహాయ నిధికి 2 కోట్ల రూపాయలు విరాళం అందించింది. మత్స్యకారుల జీవనోపాధి పునర్నిర్మాణం, సహాయక చర్యలకు ఈ నిధులు ఉపయోగపడతాయి. వరదల వల్ల మత్స్యకారులు భారీగా నష్టపోయారు. వారికి చెందిన పంటలు, పడవలు, ఆక్వా ఫార్మ్స్ తీవ్రంగా దెబ్బతిన్నాయి. ఈ నిధులు పునరుద్ధరణ చర్యలకు, మత్స్యకారుల ఆర్థిక స్థితి పునరుద్ధరించడానికి ఉపయోగపడతాయి. అవంతి గ్రూప్ ప్రతినిధులు మాట్లాడుతూ, మత్స్యకారుల భవిష్యత్తు కాపాడేందుకు, ప్రస్తుత విపత్తు నుంచి బయటపడేందుకు మేము ఎల్లప్పుడూ సిద్ధంగా ఉంటామని తెలిపారు. ఏ విపత్తు వచ్చినా మనమంతా ఒకటిగా నిలబడితే దాన్ని అధిగమించగలం అని సంస్థ తెలిపింది. NFDB ఆంధ్రప్రదేశ్ మూల పొలంలో ఇండియన్ పొంపానో అనే చేప విత్తనాల ఫిష్ నర్సరీ దశ ట్రయల్ రన్ విజయవంతంగా పూర్తి కావడంతో మత్స్య పరిశ్రమలో కొత్త ఆశలు చిగురించాయి. ఈ ఫిష్ సీడ్ తదుపరి పెంపకం కోసం గ్రో అవుట్ పాండ్ కు తరలించబడింది. దీనివల్ల వృద్ధి దశలో చేపల పెంపకం మరింత మెరుగ్గా సాగనుంది. ఈ ప్రాజెక్టు ద్వారా మత్స్య ఉత్పత్తి మరియు ఆర్థికపరమైన అవకాశాలు మరింత మెరుగుపడతాయని నిపుణులు అభిప్రాయపడుతున్నారు. ఈ విలువైన ఇండియన్ పాంపనో వంటి చేపల పెంపకానికి NFDB చేపట్టిన ఈ ముందడుగు మత్స్యకారుల ఆదాయం పెంపుదలలో కీలక పాత్ర పోషించనుంది. మత్స్యకార వర్గాలు ఈ విజయంతో సాంకేతికత ఆధారంగా మరింత మంచి పద్ధతులను ఆచరిస్తామని విశ్వసిస్తున్నారు. భారతదేశంలో మత్స్య పరిశ్రమలో నూతన పరిణామం చోటు చేసుకుంది. PMSY కింద 3 స్మార్ట్ మరియు ఇంటిగ్రేటెడ్ మత్స్య హార్బర్లకు 369.80 కోట్ల రూపాయలు మంజూరు చేయబడ్డాయి. అందులో డామన్ అండ్ డైకి చెందిన వన్పారా ప్రాంతానికి 128.86 కోట్ల రూపాయలు, అలాగే గుజరాత్లోని జకో ప్రాంతానికి 121 కోట్ల రూపాయలు, పుదుచ్చేరిలోని కరైకల్ ప్రాంతానికి 119.94 కోట్ల రూపాయలు. ఈ హార్బర్లు ఆధునిక సాంకేతికతలను ఉపయోగించి మత్స్యకారులకు ఉత్తమ మౌలిక సదుపాయాలు అందించగలవు. ఈ సాంకేతికత ఆధారిత సేవలు, సురక్షిత కార్యకలాపాలు మరియు సమర్థవంతమైన నిర్వహణ మత్స్య పరిశ్రమలో పెద్ద మార్పు తెస్తాయి. PMSY ద్వారా అందించిన ఈ నిధులు మత్స్య పరిశ్రమలో సుస్థిర అభివృద్ధి, ఉత్తమ పద్ధతులు మరియు వనరుల సదుపాయం పెంపొందించడానికి ఉద్దేశించబడ్డాయి. ఫాలో ఫిషరీ న్యూస్ తెలుగు ఫర్ మోర్ అప్డేట్స్.